రాగి మురుకులకి 2 కప్పుల రాగి పిండి జల్లించుకోవాలి. అందులో 1 కప్ మినపిండి కూడా యాడ్ చేసుకోండి. తర్వాత 1 స్పూన్ సాల్ట్, 1 స్పూన్ కారం, కొంచెం పసుపు, గుప్పెడు జీలకర్ర, గుప్పెడు నువ్వులు కూడా యాడ్ చేసుకోవాలి. అన్ని డ్రై ఇంగ్రీడియంట్స్ కలుపుకొని కొంచెం నెయ్యి వేసుకొని మనకి ఇలా ముద్ద వచ్చేలాగా ఫస్ట్ కలుపుకోండి. తర్వాత కొంచెం కొంచెంగా వాటర్ యాడ్ చేస్తూ జంతికల ముద్ద కలుపుకోవాలి. నెక్స్ట్ కడాయిలో ఆయిల్ హీట్ చేసుకొని మురుకులు వెత్తుకొని మీడియం ఫ్లేమ్లో 2 వైపులు తిప్పుతూ కాల్చుకోవాలి. లైట్గా కలర్ చేంజ్ అవ్వగానే తీసేసుకోవాలి, మరి డార్క్ కలర్ అవ్వకూడదు. రాగి మురుకులు రెడీ. తెలంగాణ వాళ్ళకైతే మురుకులు ఇంకా చాయ్ అంటే ఒక ఎమోషన్.